ఫ్రెండ్స్ బాగున్నారా ఫ్రెండ్స్? నేను బాగున్నానండి. మీరందరూ బాగుండాలని కోరుకుంటున్నాను. ఫ్రెండ్స్ ఈరోజు వచ్చేసి నేను ఎగ్ రెసిపీ చేస్తున్నానండి. కోడిగుడ్డు బజ్జీలు వేస్తున్నాను. నేను చేసే విధానం ఒక్కసారి చూడండి. నేను చేసేవన్నీ ఈజీగా హెల్తీగా ఉంటాయి కదా. నా రెసిపీలో చాలా హెల్తీ టిప్స్ కూడా మీకు అందిస్తాను కదా. సో చివరి వరకు చూడండి. ఉడకబెట్టిన కోడిగుడ్లని పక్కన పెట్టుకోండి. ఫస్ట్ టిప్ వచ్చేసి ఉడకబెట్టిన కోడిగుడ్లలో ఎప్పుడైనా సరే గుడ్లు ఉడకబెట్టుకునేటప్పుడు నీటిలో గుడ్లేసి పొయ్యి మీద పెడతాం కదా, అలాగే ఒక స్పూన్ ఉప్పు కూడా వేసేయండి. అది సేఫ్ సైడ్ అండి. సేఫ్ అంటే ఎప్పుడైనా కొంచెం బ్రేక్ ఉండొచ్చు, దానికి కనపడకుండా ఒక బ్రేక్ అయ్యి ఉండొచ్చు, లేకపోతే మనం వేసినప్పుడు బ్రేక్ అవ్వచ్చు. ఏదైనా కానీ ఆ ఉడికేటప్పుడు అది లోపల సొనగా అనేది బయటికి రాకుండా ఉప్పు అనేది అక్కడికక్కడ ఆపేస్తుంది అనమాట. అందుకే ఎప్పుడైనా సేఫ్ సైడ్ ఒక స్పూన్ ఉప్పు వేసేసుకోండి. గుడ్లు ఉడకబెట్టేటప్పుడు చాలా మంచిగా వస్తాయి కదా, పొట్టు అది కూడా మంచిగా వస్తాయి. సో ఈరోజు నేను బజ్జీలు పిండిలోకి మాత్రం అల్లం వెల్లుల్లి పేస్ట్ తీసుకుంటున్నానండి. ప్రతిసారి ఆ బజ్జీల పిండికి నేను ఓన్లీ ఉప్పు, కారం, పసుపు, వాము తీసుకునేదానిగా సాదాగా ఈరోజు ఎగ్ బజ్జీ కాబట్టి ఎగ్స్ వేస్తున్నాను కాబట్టి కోడిగుడ్లు కొంచెం స్పైసీగా ఉండాలి కదండి. స్పైసీ కోసం అల్లం వెల్లుల్లి పేస్ట్, ఒక స్పూన్ కారం, స్పూన్ ఉప్పు, చిటికెడు పసుపు వేసేసి కలిపేసుకుందాము. ఇందులో తగినంత నీళ్ళు వేసుకొని చిక్కగా చేసుకోవాలండి పిండి. కొంచెం పల్చగా అయినా కానీ గుడ్డు ఊరికినే జారిపోతుంది కదా కోడిగుడ్డు. సో నూనెలో పేలే ఛాన్సులు ఉన్నాయి, పేలే అవకాశాలు ఉన్నాయి. ఏ బజ్జీలైనా పూరీలైనా ఏమైనా ఆయిల్లో దేవే ఏ పిండి వంటలు చేసినా ప్రతి ఒక్కళ్ళు జాగ్రత్తగా ఉండండి. అయితే ఇంకో టిప్ వచ్చేసి ఒకటి చెప్తానండి. మా అత్తమ్మ అయితే మా వారి వాళ్ళ అమ్మగారు అత్తమ్మ అవుతారు కదా, మాకు అత్తమ్మ అంటాం మేము. ఆంధ్ర సైడ్ అత్తగారు అంటారు, అందుకే క్లియర్గా చెప్తున్నాను. మా అత్తమ్మ మురికిలు కానీ ఏదన్నా ఇలా నూనెలో దేవే పిండి వంటలు చేసినప్పుడు ఆ కుడి చేతితో దేవుతుంది కదా, ఆ కుడి చేతికి వేడి సెగ తగలకుండా ఆ చేతికి క్లాత్ కట్టేసుకుంటుందండి, కాటన్ది. ఎంత మంచి ఐడియా. మా అత్తమ్మ అలా చేస్తుంటే భలే చేస్తుంది. ఇది కరెక్ట్ కదా, సేఫ్ సైడ్ కదా. మన ఆడవాళ్ళం అండి, మనం ఎంత సేఫ్గా ఆరోగ్యంగా ఉంటే మన ఇంట్లో అందరూ ఆనందంగా ఉంటారు, అంతే కదా. సో ఇలా చిక్కగా కలుపుకోండి పిండిని. ఇప్పుడు బజ్జీలు వేసే విధానం చెప్తాను. మీరు కావాల్సి ఇందులో ఇంకొంచెం స్పైసీ ఇంకా వెరైటీగా చేసుకోవాలంటే ధనియాల పొడి, జీలకర్ర పొడి, వాము పొడి అన్నీ వేసుకోవచ్చండి, మీ ఇష్టము. సో నేనైతే ఒక అల్లం వెల్లుల్లి పేస్టే వేస్తున్నాను. ఇప్పుడు బజ్జీల కోసము కోడిగుడ్లని ఒక గుడ్డుని 4 ముక్కలుగా కట్ చేసి పెట్టుకోండి. ఎందుకంటే నేను బయట మనం బజ్జీల షాప్లో కోడిగుడ్డు బజ్జీ అంటే ఫుల్ గుడ్డు ఇస్తారు కదా, నేనైతే ఫుల్ గుడ్డు బజ్జీ వేయనండి. ఇంట్లో జస్ట్ సింపుల్గా వేసేసుకుంటాను. మన కోసమే కదా, ఇంట్లో కోసమే కదా, అంత పెద్ద ఫుల్ ఎగ్ వేసి అంత కష్టపడను. సో ఒక ఎగ్ని 4 ముక్కలు కట్ చేసుకుని చిన్న చిన్నగా వేసుకుంటాను అనమాట, సేఫ్గా చేయకాలకుండా ఏమి ఇబ్బంది లేకుండా. సో ఇప్పుడు మనం 4 ముక్కలు కట్ చేసుకునే ఎగ్ని ఉడకపెట్టిన గుడ్లని ఒక్కొక్క ముక్క వేసుకొనేసి బజ్జీలు చేసేసుకుందాం. ఫ్రెండ్స్ కోడిగుడ్డు అనేది చాలా మంచిదండి హెల్త్కి. మీకు ఒక ఇంపార్టెంట్ టిప్ చెప్తాను. మీకు దగ్గు కనుక వస్తూ ఉంటే, ఎడతెరపకుండా వస్తుంటే, అంటే ఎడతెరిపి దగ్గు అంటే కంటిన్యూ దగ్గు వస్తుంటుంది, పడుకోనివ్వదు, రోజుల తరబడి తగ్గదు. కానీ ఈ మంచి టిప్ని పాటియండి, మీకు నెమ్మదిగా దగ్గు అనేది తగ్గుతూ ఉంటుంది. ఇది నిజమండి. సో రోజు ప్రొద్దుటే ఉడకపెట్టిన కోడిగుడ్డు తినాలి దగ్గున్నన్నాళ్ళు. ఉట్టప్పుడు కూడా తిన్నా చాలా మంచిదండి హెల్త్కి. బాగా గుర్తుంచుకోండి, ఉడకపెట్టిన గుడ్డు తినడం స్టార్ట్ చేశాక మీకు దగ్గు అనేది చాలా తగ్గుతూ వస్తుంది. ఇది గమనించండి. ఈ టిప్ని మాత్రం తప్పకుండా పాటించండి. దగ్గు కంటిన్యూ వచ్చేవాళ్ళు ప్రొద్దుట పరకడుపుని అని కాదు, ప్రొద్దుట మనం బ్రేక్ఫాస్ట్ చేసేటప్పుడే ఉడకపెట్టిన గుడ్డుని చక్కగా కొంచెం వేడివేడిగానే తినేయాలన్నమాట. కారము, ఉప్పు, నూనె ఏం కాదు, ఉడకపెట్టిన గుడ్డే తినాలి. దగ్గుకి చాలా మంచి ఉపాయం చేస్తుందండి ఉడకపెట్టిన కోడిగుడ్డు అయితే. ఓకేనా ఫ్రెండ్స్, ఇలా బజ్జీలుగా వేసేసుకొనేసి నూనెలో దేవేసుకుందాం, సర్వ్ చేసేసుకోవడమే. ఇందులో అయితే నేను సొంతంగా చేశాను. ఇంట్లో టమాటా పచ్చడి, నిలవ పచ్చడి చేశాను. పచ్చి టమాటా ఆవకాయ
ట్రై చేశాను. ఆ రెసిపీ మీకు అప్లోడ్ చేస్తాను. సో ఆ పచ్చడి వేసుకొని టేస్ట్గా నంచుకుని తినేసామన్నమాట. సో ఇందులో మనము సాసులు అవి వేసుకుని తింటారు, కానీ నాకు సాసులు అవన్నీ ఇష్టం ఉండదు. మా పిల్లలకైతే టమాటా సాసు, బార్బిక్యూ సాసు ఏవేవో వేసుకు తిన్నారు. మేమైతే నేను చేసిన టమాటా ఆవకాయ పచ్చడితో తినేసాం. ఓకే ఫ్రెండ్స్, మీ ఇంట్లో కూడా పచ్చళ్ళు ఉంటాయి కదా, మీరు కూడా చేసుకుని చక్కగా తినండి. ఓకేనా? కోడిగుడ్డు ఒక ఉపయోగము, కోడిగుడ్డు వల్ల హెల్త్ టిప్స్ ఇచ్చాను కదా, తప్పకుండా పాటియండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ కొట్టండి, కామెంట్ సెక్షన్లో తెలియజేయండి. ఫ్రెండ్స్, తప్పకుండా షేర్ చేయడం మాత్రం మర్చిపోకండి. మీ అందరికీ నా తరఫున, మా ఫ్యామిలీ తరఫున, అందరి తరఫున థ్యాంక్స్. See you again. Bye bye.